โอ้ เมนูหยังล่ะเอานี่ น้ำตก น้ำตก โอ้ พี่น้องเอ้ย น้ำตกหมูพี่น้อง น้ำตกหมู พริกขั่วข้าวขั่วแบบจุกๆ ไปเลยพี่น้องเอ้ย ครับ น้ำปลา น้ำปลาหอม ครับ ขาดบ่ได้คือผงนัวพี่น้อง ผงนัว ครับ ใส่พอดีเด้อพี่น้อง อย่าใส่หลาย ครับ คนฝีมือมันถึงอยู่แล้ว บ่ต้องใส่หลาย ครับ น้องพร น้องพรเล็กน้อยพี่น้อง น้องพร น้องพร ครับ พรพี่น้องเอ้ย ขาดบ่ได้พี่น้อง อันนี้ ขาดบ่ได้ได้เป็นเด็ดขาดพี่น้องเอ้ย ครับ โอ้ เครื่องหอมพี่น้องเอ้ย เครื่องหอม มีต้นหอม มีหัวหอม มีตะไคร้ซอยพี่น้องเอ้ย สุดยอดพี่น้องเอ้ย ครับ ยอดพี่น้องเอ้ย น้ำตกหมูพี่น้องมื้อนี้ ครับ น้อยๆ ข้นๆ พี่น้องเอ้ย น้อยๆ แข็งๆ พี่น้องครับ น้ำตกหมู ครับ น้ำตกหมูครับพี่น้อง น้อยๆ แข็งๆ พี่น้องครับ ตกหมูน้อยแข็งๆ เนื้อติดมันเฮ็ดน้ำตกพี่น้องเอ้ย สุดยอดเลยพี่น้อง ครับ เฮ็ดเครื่องแบบจุกๆ ไปเลยพี่น้อง เอา ซิม น้อยแข็งๆ พี่น้องเอ้ย มึงเนี่ย พี่น้องเบิ่งตอน โอ้ย อย่างฉ่ำเลยพี่น้อง ไม่ได้เอา สูตรนี้เปิดร้านเด้อพี่น้องเด้อ สูตรนี้ ครับ สูตรเปิดร้านเด้อพี่น้อง สูตรนี้ ตกหมูพี่น้องเอ้ย ครับ ใส่เกลือจักหน่อยพี่น้อง จางอยู่พี่น้องเอ้ย เกลือไอโอดีนจากทะเลพี่น้อง ครับ เกลือไอโอดีนจากทะเล เอาใส่จานเลย จานเลย ใส่จานเลย จานเลย จานเลย ใส่จานเลย ครับ จานเลย เอ้ย หั้นแหละ คักพี่น้อง เมนูนี่ ตกหมูพี่น้องเอ้ย เบิ่งเนี่ยพี่น้องเอ้ย ครับ แบบฉ่ำๆ เลยพี่น้อง ฉ่ำๆ เลยพี่น้องเอ้ย ตกหมู พี่น้องเอ้ย ตกหมู ครับ ตกหมูแบบฉ่ำๆ เลยพี่น้องครับ เบิ่งใกล้ๆ เด้อพี่น้องเด้อ สุดยอดเลยพี่น้อง มา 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 พี่น้องมา ครับ ผู้ใดทันได้กินข้าวครับพี่น้อง น้ำตกหมูแซ่บๆ นำกันครับพี่น้องครับ